한주를 시작하는 월요일 곳곳에 가을비가 내리고 있습니다. 비는 내일 아침까지 이어질 텐데요. 제주도에는 최고 60mm, 남부지방은 10에서 30mm 정도 예상되고요. 서울 등 중부지방은 5mm 안팎으로 양이 찔끔 내리겠습니다. 내일 아침 기온은 오늘보다 2도에서 6도가량 높겠습니다. 서울이 12도, 대전 13도, 대구 14도로 시작하겠고요. 낮 기온은 오늘보다 2도에서 4도가량 높아서 선선하겠습니다. 서울 17도를 비롯해 대전과 대구 17도, 부산 20도까지 오르겠습니다. 내일도 전국이 대체로 흐리고 비가 오다가 아침에 비가 그치겠는데요. 영동과 영남, 제주도는 밤부터 다시 비가 내리기 시작하겠습니다. 이번 주 중반까지 비가 자주 내립니다. 수요일인 모레는 전국에, 또 목요일에는 스토커를 제외한 대부분 지방에 비가 이어질 것으로 전망됩니다. 지금까지 날씨정보였습니다.